목감기가 걸려서 좀 조용히 할 거예요. 자, 여긴 지유님이고요. 저는 유주예요. 자, 오늘은 이 선풍기를 소개해보려고 할게요. 그때도 목감기가 걸렸지만 또 다른 애한테 와가지고요. 그래서 마스크를 꼈습니다. 자, 목소리가 잘 안 들려도 좀 해주세요. 자, 이거는 이렇게 받침대로도 쓸 수 있고 이렇게 거울도 달려있고요. 잠시만요. 받침대로도 쓸 수 있어요. 그리고 이렇게 휴대용으로 들고 다닐 수 있고 이렇게 목걸이가 있으면 멜 수도 있어요. 그리고 속도 조절도 가능하답니다. 여기에 버튼이 있어요. 이렇게 누르면 오, 시원해. 이 쿠팡에 보면 쿠팡이 휴대용 선풍기라고 치면 나오니까 빨리빨리 주문해보세요. 자, 오늘은 이걸로 끝입니다. 너무 짧으셨다면 다른 영상 봐주시기 바랍니다. 구독과 좋아요 꾹꾹 눌러주세요. 그럼 안녕.